ভাই, দোকানো তো আন্দাইর কেনে? ভাই, কারেন্টর যে অবস্থা, 1 ঘন্টা থাকি কারেন্ট নাই, বইতাছি, ও দিলেই তো পারে কারেন্ট। ওই ভাই, শেষমেশ কারেন্টটাও দিলাইছে। ওরে বাবা ভাই, ইতা কারেন্ট দিয়াও কিতা করতো? কারেন্টর কুনু মা বাপ নাই রে। বুঝছো নি বা ভাই, কালকে রাইত কারেন্ট নিছে, কারেন্টর জ্বালা 3 ঘন্টা ঘুমাইতে পারছি না। কি আজাব অইছে। ওই ভাই, বুঝছি। আমারও বুঝছো নি ভাই, ওলা মজার ঘুম লাগছে। ঠিক আছে। ঘুমাইছি, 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 আর ভাই কারেন্ট লইয়া গেছে গি। আর কানোর কান্দাত বুঝছো নি মশায় ban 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 করে, আর ঘুম ভাঙ্গি গেছে ভাই। ইতারে আমার মাতিয়া লাভ নাই, বুঝছো নি? কারেন্ট ওলা সাতানি সাতার, তা কই গেল? ভাই, ইতা মাত মাতে লাভ নাই। গরমর যে অবস্থা, ভাত যেলা উতরার, শরীলও উতরার। একদম ঠিক কথা কইছইন ভাই। বুঝরা তো গরমে কিতা করে, ইতা মাত মাতিয়া আসলে লাভ নাই ভাই, বাদ দক্কা গরমর লাগি।